আছো? জি, আলহামদুলিল্লাহ, ভালো আছি। মাছ কিলা চলের? ব্যবসা খুব মান্দা ভাই। মান্দা চলের নি? মান্দা অইতো কেনে? মাছ তো বালা মাছ চলের জানো। বালা মাছ, তাহলে তো কাস্টমার নাই তো, কাস্টমার কম। কাস্টমার কম নি? ও, মাছ তো বালাউ আছে, কিন্তু কাস্টমার কম। আমরা আম্বরখানা মাছ বাজার আছি। ইতা অইলে খালি গাঙ্গর না আওরর মাছ? এগুলো হলো নদীর মাছ। নদীর নি বা? ইস, ইতা এগুলো হলো বিলের। বিলর। আর এগুন? এগুলো বিলের। বিলর নি? আর এগুন? এগুলো বিলের, ওটা আছে। ইতা কিলা? ওলা পাল্লা হিসাব বেচরায় না ওলা ঠিকা? পাল্লাও বেচিরাম, ঠিকাও বেচিরাম। যে পাল্লা নিতে চায় পাল্লা, আর যে ঠিকা নিতে চায় ঠিকা। ইতা কত করি কেজি? 300 টাকা। আর ওগু? ওগু 400 টাকা। মাছর দামর অবস্থা কিতা? হস্তা না? কম আছে, কিন্তু কাস্টমার নাই। কাস্টমার কম কেনে? কারণ বুঝা যায়। বুঝা যায় না? বুঝা যায়। আচ্ছা রে। ঐতিহ্যবাহী আম্বরখানা মাছ বাজার, ও দোকা মাছ বাজার, মাছ আছে সুন্দর সুন্দর, অখন কেউ কেউ কইরা বাস বুলে যায়। বুঝলাম না বাসটা কেনে যায়। কটু চাচা বালা নি রে? বালা নি আপনে? আপনার বাস জানি না, এমনিও বালা আছইন? গতবার তাই বালা আছে নি? আচ্ছা, আচ্ছা। কিলা চলের? মাছ চলের নি? চলের, আল্লাহর রহমতে। তো কোনো কাস্টমার নাই বুলে। তুমি তো মনে কর, এটা তুমি কিতা পদ্ধতি ব্যবহার করো, অখন কও, এরা কাস্টমার পায় না, তুমি পাও, কারণ কিতা? আমরা ভাই, আমরা চ্যানেল বালা মাছ বেশি রাখবো, মাছ। মানে বালা মাছ থাকায় পাও। হয়। সোনার উপর পানি যে ছিটাও, বেটির পারে নাকর ফুলর। ওই যে ঘর থাকি যে চাচির নাকর ফুল থাকি পানি এনে ছিটাও, ইতা কোন আগে সকালে? হ্যাঁ? ছিটাইয়া দিয়ে কই আইছো নি? ইধারে ও আইছো নি? চলে নি মেম্বার? আচ্ছা, আচ্ছা। যাই হোক, মাছ খুব বালা বালা মাছ আছে, দেশি মাছ আছে, আম্বরখানা মাছ বাজার, ইখানর নাম। কিন্তু কাস্টমার কম মনে হয় না কিতা? কাস্টমার কম, ও তো ব্যবসায়ী যারা আছে, এরা আ করি বই থাকছইন। কিতা রে? ওয়ালাইকুম, বালা আছো নি? আলহামদুলিল্লাহ। কিলা যার? না ভাই, বাজারে মান্দা। মান্দা নি? বেশি মান্দা ভাই। এর লাগি মুখে সে বেহুদা লাখান লাগে রে। কষ্টত আছো না নি? বহুত, বহুত বড় কষ্ট। হয়। আসসালামু আলাইকুম। বালা নি রে ভাই? দেও, কাস্টমার আইছইন, গোয়ালগুন দাম কমাইয়া কইয়া দেও। 50 টেকা লাগি আটকি গেছে নি? 550 কইছি আমরা, জান দিলাইতাম না। ও, না, না, জান দিলে সব না, মাছ খাইবো কে? জান দিন না জানো। মাছরও তো অবস্থা কাহিল অই গেছে দেখইন। ওটা নি, এখন 550। আচ্ছা, কম বেশ করি দিলাও, ভাই, ও নিতা আইছইন। যাই হোক, ইটা গাঙ্গর নি, গাঙ্গর? বিলর? বিলর মাছ নেউকা, কিন্তু ভালা লাগে। যাই হোক, মাছ ভালা আছে। হয়, ফ্রেশ আছে, মাছ ভালা আছে। যাই হোক, বাজারর অবস্থা মোটামুটি ভালাও নায়, মোটামুটি খারাপও নায়, মোটামুটি চলের। আর ও দোকা, ইতা দেশি মাছ রে ভাই, এন্ডি খালি খাইয়া শরীলর শক্তি খালি বাড়াই দেয়। হ্যাঁ? ক্যালসিয়াম বাড়ি যায়। ক্যালসিয়াম বাড়াই দেয়, কিন্তু তো কাস্টমার নাই। আম্বরখানা মাছ বাজার, কিতা কইতাম? ও তো ফাঙ্গাস। জানা নি? চলের নি? জীবন নষ্ট। ইয়া, ই অত দুঃখ কিতার লাগি বা? কইছি অত দুঃখ কেনে রে বউ? মানুষ নাই নি, মাছ চলের না নি? ইয়া, ই কিতা কও? ওলা ঠান্ডা পড়ছে, কিতা কইতাম, ঠান্ডা লাগে ভাইসাব, মাছ নিরা না ইয়া বাজারো। ইগু আরো বড় সমস্যা। ঠান্ডা আইলেও বিপদ, গরম আইলেও বিপদ। ও দেখো চাই, কিতা মাছ কাটা কুটা চিবাইয়া খাইলতায় সারা। হ্যাঁ? বাজার বেশি মান্দা নি? কাস্টমার কিতা দিনো আছিল না নি? নাই কাস্টমার। ইয়া, এই হ্যাঁ। ও, আপনার নি মাছ? আজ দাম অইছে 27,000। 7,000 টেকা দাম। মানে লস? লাভ। আর ওগুলো ইটা কিতা আনছো? মাইনষে চিনে নি এটা, মাইনষে খাইতো। তুমি লস 7,000 কেনে, 7.5 লাখ করলেও আমরা দুঃখ। ইটা লইয়া আইও বাজার, হ্যাঁ? কিতা বা মুরব্বি? ইটা মাছ চিনইন নি মানে? ইটা আনুন এখানে বেহুতার লাগান। হ্যাঁ? ইটা দরিয়ার ফুক, ইটা দরিয়ার ফুক, কত মাছ ছুইয়া বেচরা। হ্যাঁ? হয়, হয়। ও বা চাউকা ফুক, না ভাই, ইটা বা খাইলে রূপচান্দা না কিতা কয়? সাগরর মাছ ইটা কত করি কেজি? কত করি কেজি? ইটা মাছ ধরে না নি? মানে পচে না নি? না, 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 না। ও কতদিনের মাছ অইবো এগুলো? 800 টাকা কেজি। আরে, আরে। তো যাই হোক, মোটামুটি হকল জাতর মাছ পাওয়া যায় এখানে আম্বরখানাত। ও তো কাস্টমার কম, তারা খুব কষ্টত আছে। মোটামুটি খালি 100 টাকা লাগি গেছে বুলে গোয়ালর পিস না কিতা ভাই, ইতা বাউশ নি না কিতা? হ্যাঁ? যারা যারা সোনার রূপার পানি বাড়ির বেটির গেছ থাকি আনিয়া ছিটাইছইন মাছর বাজারো, আজকে দেখছি তারার বাজার ভালা অইছে। যেমন হোক আমরা কটু মুরব্বী মেম্বার। তোমরা তো বিয়া করছো না, বিপদো পড়ছো। যারা করছে এরা তো মাল মারছে। কেনে, কিতা অইছে? ই কিতা কও? বাজারর মাছর বাজার তো ভালা থাকার কথা, ও তো কাস্টমার আইছইন দেও। 150 অইলে দিলাও। দূর, 150 অইলে বেচবা গিলা। হাজারে। লস দিয়া নি? 250 টাকা কেজি লোয়া, 150 করি বেচলাম। 250 কেজি 150 করি। 250 করি লোয়া, 150 করি বেচলাম। কেজি বলতে 100 টাকা নাই। আর এগু? ওটা লোয়া 500 টাকা কেজি বেচলাম। মাঝে পাইছি মাত্র 25,000। বাড়ি ভালা আছো নি তে? সব ভালা আছে। সুন্দর করি দোকানটা মাতো, তো বহুত দিনে পাইছি বন্ধু তোমারে। বাচ্চা কয়গু তোমার? হ্যাঁ? তিনজন। তুমি 12গু কইলা না, না, বেঙ্গা লাগাইলা। ও দেখো চাই, দেখো চাই। খানোকা অত বেঙ্গা লাগাই। ও দেখো চাই। এ বেঙ্গা লাগাই না। লয় পালা নি তার লগে। হয়। হালা, ও ঠিক আছে, ও ঠিক আছে, ও ঠিক আছে। হ্যাঁ? মানে শীতর পাগল নি? যাই হোক, আগর মাইয়া পাগল বুলে ভাই, এরা কোনটা কওতে? হাছাউ লস নি? কাস্টমার কম কি শীতর লাগি নি? ইয়া। যাই হোক, ভাই সাহেব অকল আইউক, আম্বরখানা বাজার, আমরার কাস্টমার অকলর দরকার। ইগুন বেশি না, ইগুন তো কালকে বেচতা, জিতা নাই ইগুন। জিতা আছে, জিতা আছে, লাগা তো আছে। কত লোয়া? কেজি নি? জানি। যাই হোক, আসলে মাছ বাজার হস্তা, আম্বরখানা মাছ বাজার। কিতা বা মুরব্বি? ভালা আছইন নি? ও ঠিক আছে। আলার ফাঙ্গাস বিকলে বিকবা, নাইলে থাকবায়, কুনু লস নাই। লস নাই, খালি বিকবায়। একবারে বাজারর মাঝে যদি সব থাকি হস্তা মাছ থাকে তে ফাঙ্গাস। ফাঙ্গাস। ও জানিমুনি বালা, টেনশন নাই, হাট বালা থাকবো। এর বাদেও 200 টাকা। কাটা নাই, কাটা নাই। ভাই, 200 টাকা কেজি বিকে। দাম বাড়ি গেছে নি? 3 দিন বাদেও থাকলে 200 টাকা কেজি বিকে। দাম বাড়ি গেছে নি? দাম বাড়ি গেছে। 200 কেজি অই গেছে নি? কত করি মুরব্বি? কত? 150? চলের নি, বেচিছইন নি? ফাঙ্গাসর বাজার বালা। ফাঙ্গাস সব থাকি হস্তা মাছ, সবে খাইতা পারইন। ধনী অকলে অখন ফাঙ্গাস খায় না। কাটা নাই আর তেলও লাগে না, তেলর দামও বেশি। হ্যাঁ? বাজারো গরম লাগে, বারা ঠান্ডা। হয়। ও অকল কাস্টমার অনে, এরা মনে হয় সোনার রূপার পানি দেখতে পাচ্ছে। ওটাই, সোনার রূপার পানি আনিও আইবা, ফুটা বুদ্ধি করি। কার গেছ থাকি? হয়, হয়, ও তো, ও বুঝছে রূপ। ওগু রূপ বুঝছে। হ্যাঁ? তে বেটি নাই, যার আছে, তা আনতে কইছে তো বেটায়। হয়। সোনার রূপার পানি আনবায়। ভাবি আছইন না নি? ভাবি নাকর টেম থাকি ছিটাইয়া। ও আরক মাত মাতরায়। ও আরক মাত মাতরায় নি। আমরা কররাম মাছর ভিডিও, তুমরা কইরা বিয়ার মাত মাততাম। হয়। হয়। কত সুন্দর বেটা কইন্যা ইত্তা না দেখারে ইত্তা। দাড়ি উড়ি কত সুন্দর লাগে। হ্যাঁ? কুনানো? কুনানো? জগন্নাথপুর। যাই হোক, প্রিয় দর্শক, আম্বরখানা মাছ বাজার, আসলে বাজারর কাস্টমার কম, আর ওবায়দি সোনার রূপার পানি ছিটাইন না, মানুষ বেশি। ও কোনাবায়দি, ইবায় হুটকির বাজারও আছে, হুটকিও চলের ও দৌগা। ইবার হুটকির দাম বেশি, হুটকিরও বাজার মান্দা। চলের নি? ইগু কিতা, ওগুর বাচ্চা নি, ওগুন বাড়ি বাড়ি ওগুন? জি হ্যাঁ। না কিতা? ও দুইটার বাচ্চা না কিতা? জি না, বা বিয়া ইগু। ও, ইগুন পাইবা নি? আর ইগুন? ফাঙ্গাস। ফাঙ্গাস, ইগু হিতা বাচ্চা দিতে পারে না নি? না বা। ফাঙ্গাসে ফাঙ্গাস দেয় নি? ফাঙ্গাসে ফাঙ্গাস দেয় নি? ই কিতা বাবা? কিতা খবর উবর? চলের নি? সবথেকে বেশি কিতা ফাঙ্গাস চলে মনে হয় বাজারো? বাজারো ফাঙ্গাস কই চলে? তখন দেখি ফাঙ্গাস আর ফাঙ্গাস বাজারো। ফাঙ্গাস। হ্যাঁ? ফাঙ্গাসর কোম্পানি। ও ভাই সাহেব, ফাঙ্গাসর কোম্পানি বলে। ও, কেন লাত মারে দেখি। 200 টাকা কেজি ফাঙ্গাস তো। সিলেট মহানগর। অত সুন্দর মাছ, দাম অত কম কেনে? হ্যাঁ? দেখো চাই, কত সুন্দর মাছ ফাঙ্গাস। কার্পু কত করি? 200 করি বেচরায় নি? বিকছে নি আজকে কিছু? কাস্টমার কোন সময় বেশি অইন? কাস্টমার তো ওলা। ওলা টাইমে নি? 12টা, দুপুর 12টা, 12টা, 11টা। দিনো নি? দিনো। দিনো 12টা, 11টা। যাই হোক, সকাল থাকি মনে হয় শুরু অই যায় বাজার, না নি? কটা থাকি? ও, ওগুন ওই জাতি মাছ। হালা। তা হরিঙ্গর কলজার লাখান বাজে, না? হ্যাঁ, ইতা তুমি, অত বালা মাছ পাইলা কিলা ইগুন তুমি? আর গেছাগি, আওরো, আর আওরো তো লই। ইগুন কিতা ইগুন? ইগুন আইর মাছ। আইর মাছ কত করি কেজি? 1200 টাকা কেজি। ওটার বাচ্চা মনে হয় ওগুন না কিতা? জি না, জি না, এটা এই ইগুন করে দি কেনে ইগুন? ইগুন টেংরা, উগলা টেংরা। দুধ খাওয়াইবার লাগি রাখছো মনে হয়। হয়, হয়। হ্যাঁ? না, তাইনর বাচ্চা তিনটা কইছইন। তিনটা নি? হয়, হ্যাঁ। আর নাই নি? না, না, আর নাই। বিয়া এখান মনে হয় না কিতা? যাউগা, যাউগা। বিয়া এখান নি রে ভাই সাহেব? যাউগা। বিয়া এখান। যাউগা, যাউগা। তো মোটামুটি ব্যবসা অইছে নি আজকে? ওলা অবস্থা নি? ওলা কষ্টে আছো, হ্যাঁ? ইয়া। যাই হোক, আমার আম্বরখানার ভাইসাব অকল, তারার লগে খুব খাতির লাগছে আমার। মাঝে মাঝে আইয়া ভিডিও ভিডিও বানাই, তারাও আনন্দিত, আমিও আনন্দিত। ভালা লাগে, অইলে সময়র অভাবে একটু লেট অই যায়। ভাবি তো, আমার ভাইয়ে গুয়ামুরি আসি দিরা আমারে দেখিয়া। ভাই, কিতা খবর? ব্যবসা, ও তো আছি ভাই, ব্যবসা কিলা চলের? ব্যবসা চলের ভাই, আল্লাহ জানে, মোটামুটি। ভালা চলের? মোটামুটি চলের ভাই, ভালা চলার সময় না তো। ইগু কিতা, মানে, সাগরর নি না জোর? জি না, ইটা ফিশারি। ফিশারি কত করি ইটা? কেজি 650। ফাঙ্গাস মাছ তুমার ভীষণ প্রিয়, খাইবায় নে? ফাঙ্গাস দেখরায় নি কি গুন্ডা গুন্ডা ফাঙ্গাস একটা, হ্যাঁ? ইটা রউ কত করি? 400 টেকা নি, অত দাম বাড়ছে নি? বড় মাছর দাম বেশি নি? আচ্ছা, কেমন বেচিছো আজকে? ভালা। কটার সময় শুরু অয় আম্বরখানা বাজার? 10টা থাকি নি? অত সকাল মাছ কুনান থাকি আনো? অত সকাল গেল এই। যাই হোক, আম্বরখানা মাছ বাজার 10টা থাকি রাইত 10টা 11টা পর্যন্ত চলে, ফাড়িয়া। ভাই, ভালা নি? ফয়সাল আহমদ ভাই, ভালা নি? বড় গাঙ্গর দুইটা মাছ লই আইছি। দুইটা কত কইলা এক লগে? দুইটা? হয়। দুইটার দাম কইলে 12,000, আর নাইলে বিকি 5500। ইয়া, অত বাজার নেই। কিতা করবা, বাজারো মানুষ নাই, আমি আর তুমি হকার মার্কেট লাগাইলা এখন। ও, আমি হকারর ব্যবসা করাম। আমি আর হকার মার্কেট লাগাইছো তারা। আমি আর ফয়সাল কারবার। সোনার উপর পানি ছিটাইছো নি? জি না, জি না, আপনে দিয়া যাও। না, না, বাড়ি থাকি আনিও, আইবার সময় ওই যে নাকর টেম আছে না নি, ভিজাই এক ফুটা লই আইও। বেটি নাই, তে না নাকর টেম পাইতাম কই। বেটি না অইলে ভাবি নুবিন আছইন না নি, ভাবি নুবিন। ভাবি তো দেই না তো। সুইচু ছুটাইলে ইতা 12,000 বেচতা পারবায়। আয়, আয়। কোন জাগার ইগুন? এগুলো আমাদের গোয়াইনঘাট এলাকা। খুব সুন্দর মাছ, হ্যাঁ? রাউটি বিলের মাছ, রাউটি। একটু বিকবো নি রাতে, নাইলে থাকলে তো নষ্ট অই যাইবো। না, না, তার তো এটা বেশি হয়ে গেছে। তাড়াতাড়ি করে কাস্টমার। যা পাইন তা বেচিলি। লাইভ যারা দেখরা আইউক্কা, আম্বরখানা মাছ সস্তা লাগি গেছে পানির দরে। বড় গোয়াল, বিরাট বড় গোয়াল আর কাতলা উঠছে আপনার। বিরাট বড় গোয়াল। 15,000 মাল 7,000। 15,000র মাল 7,000। 7,000। ও 2,000 বাড়ি গেল নি? আগে না কইলা 5,000। 5,500। না রে বউ, তোমারও কথাবার্তা ঠিক নাই। 5,500 কইছো নি? তে অখন 7,000 কইলা এনে। না, 7,000 না, কইরাম 7,000র মাল 5,500। না রে বউ, বেড়া সেরা লাগাইছো তুমি, বুঝিয়ার না, তোমারে দিয়া অইতো নায়। তো যাই হোক, প্রিয় দর্শক, আপনারা দেখরা আম্বরখানা মাছ বাজার। আম্বরখানা মাছ বাজার আসলে সুন্দর সুন্দর মাছ আছে। তা আমরা আপনারারে যেটা দেখাইরাম, আশা করি আপনারার ভালা লাগবো। আর সব সময় দেশি মাছ থাকে বেশি। আপনারা আউক্কা, লেট করইন না জানো সকাল। ও ভাই, ইটা কিতা? ইগুন তুমি মাছ বাজার কেনে লই আইছো? লাইন হারাইছো না কিতা? লাইন হারাইছো না কিতা? এই ভাই, কি ঢুকলা এখানে আইয়া? তুমি ঘুরাই তুমি যাইতা গাঁও বায় বাসা বাড়ি বায় এখানে। ইটা কত করি বিকের? 280। জলদি বারো, ও তো সাইড মারবো মাছে, ভিজাই লিবো সারা। নষ্ট অইবো সবটা। ও, লাগি গেছে আরোটা এখন। যাই হোক, কৌতুকা মাছ আর মাছ, মালিক জো নাই, মাছর মালিক নাই। কাস্টমার নাই। না, না, ইটা মালিক গেছে কি, বাক্কা দিবে। কই গেছে মালিক? গেছে। তে কোনটা দলা করি আমার বেগো ভরি দেও, মালিক আইবার আগে লইয়া যাই কি? দূরও ধরিয়া দেও। দেও না, না, মালিক নাই, ইটা লইয়া যাই কি দে। যাই হোক, প্রিয় দর্শক, আম্বরখানা মাছ বাজার, আমরা হাট বাজার অনুষ্ঠান করে থাকি আপনাদের জন্য, আপনারা দেখতে চান বলে আমরা করি, কারণ প্রবাস থেকে, দেশ থেকে, বিদেশ থেকে আপনারা পছন্দ করেন। আপনাদের এই যে সুন্দর সুন্দর মাছগুলো দেখে আপনারা আনন্দিত হন, এই জন্য কিন্তু আমরা এই ভিডিওগুলো করে থাকি। আম্বরখানা মাছ বাজার আমরা বেশ কয়েকবার দিই। মানে কয়টার সময় আইলে ভালা থাকে? 10টা, 10:30, 11টার সময় আইলে মাছ। 10টা থেকে 11টা, 12টার ভিতরে আসলে ঝুমঝাম বাজার পাওয়া যাবে, মাছও বেশি, মানুষও বেশি, না? যাই হোক, এখন তারা হকলরউ কমরো সমরো ধরিলিছে, তারাও মাততে বেশি আনন্দিত নায়, বুঝছইন নি? শেষ টাইমে সাতানি বেশি অওয়া ঠিক নায়, তারপরেও মায়ার মানুষ তো সব, এর লাগি একটু সাতাইলেই। তো ঠিক আছে, আপনারা আইবা, দেশি মাছ খাইবা, যারা এখন প্রবাস থেকে আওয়ার সময় মানুষ। আম্বরখানা ঐতিহ্যবাহী বাজার একটা, ই বাজার বহুত পুরানা বাজার। ও তো এখনো রাইত বাজে 12টা, না আরো 12টা অইছে না, বাজে মিছা অইছে ওইখান। 9টা অইছে মনে হয়। যাই হোক, মিছা মাততাম না, হাছা মাতরাম আমি। ও তো মাছ ইতা এখানে কিতা কইমু, ইতা হরিঙ্গর কইলজার লাগা। হ্যাঁ, একবারে নিয়া খালি শিরা শিরা করি খাইলতায়। হ্যাঁ। কিতা করো 1242? ঠিক আছে, স্যার। ঠিক আছে। 1242 আমার এখানে এখানে কইছইন, বার্তা কি বলে আইবার সময় ওই যে সোনার উপর পানি, নাক ভিজে বলে আনো, জানি সিটাইন মাছের উপরে। আচ্ছা। এ রে। হ্যাঁ? এই। হয়, হয়, হল দুইটা আছে, কাস্টমার অনলাইনে চলে মাল। ঠিক। কালকে দেবো, কালকে গোয়াল দিলে কালকে ভাই। বাসাত পাঠাই মনে। সকালে। কত করে কেজি? গোয়াল আপনার 1000 900। আর আইড় 1200, 1300 করে। মানে খালাটা কালিয়ারা দিও আমারে এটা। আর গাঙ্গর কালিয়ারা ভাই, মুয়ার। হয়। আর চিতল এটা দিলেই হোক। চল ভাই, রে ভাই, চল। দেখি, আসাও মাত্রাই না আন্তাজি। দুম খানাকাও দৌকা পারা, ইয়া মালিক। দুম খানাকা মাত্রায়। দেখছো নি বা? ইলা ঠিক না রে বা, ইলা ঠিক না রে বা। না, বেটা। তে এখন কইতে ফোন, আমি কাটলাম নি ফোন। ও দেখছো নি বা দর্শক অকল? হ্যাঁ? 1242 বেটার নাম। 1242, ও ঠিক আছে। 1242, 420। যাই হোক, আমরা 420। হ্যাঁ? যাই হোক, প্রিয় দর্শক, শেষ করে দিচ্ছি। সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। সবসময় সিলেটের ম্যাগাজিন টিভি সাহেব। ভাই সাহেব, কিতা খবর? কমরো ধরিলিছে না কিতা? কমরো ধরায় উঠি আইছো, হ্যাঁ? যাই হোক, সারাদিন ধরি মাছ বেচরা, কত কমরো ধরতো? কমরোর তো একটা মেশিন আছে। হয়, কিতা, ইলা কত করি বেচরা কেজি? এটা তো, ওটা, 200-250 টাকা কেজি বিক্রি। 200-250 কেজি। এটা দেশি মাছ নি? হয়, হয়, দেশি, ফিশারি টিশারিও। ওটা মিলাইয়া এভরিথিং? হয়। এভরিথিং? হয়। মানে ভ্যারাইটি। সব দিন শেষে কিতা আম্বরখানা? দিন শেষে আম্বরখানা নি? গুড়ি আম্বরখানা, উকা আম্বরখানা মাছ মারা থাকি আপনার পছন্দের মাছ, সুন্দর সুন্দর মাছ, দেশি মাছ, কম পয়সায় ভালো মাছ নিয়ে যান আর ভাবিরে খুশি রাখউক্কা। না কিতা? দাদি থাকলে দাদিরেও খুশি রাখউক্কা, বউ থাকলে বউরেও খুশি রাখউক্কা। তা আমরা বিদায় নিলাম কি, সবরে ধন্যবাদ জানাইরাম। লগে থাকবা সব সময় আর হাট বাজার অনুষ্ঠান দেখবা। আজকে আম্বরখানা বাজার থাকি দেখাইছি, আরেকদিন আরেক বাজার থাকি দেখাইমু। সাবস্ক্রাইব করবা আর সব সময় আমরার লগে, আমরা অত সময় মাতছি, মজা উজা করছি, মজা করছি না কিতা রে বউ? অনেকর লগে মজা করছি, আমরা সব মিলিয়া মিশেও মজা করছি। কেউ দুঃখিত অইবা না, ধন্যবাদ আপনারা করলে। না রে বা, না, না, ইলিশা দেখা যায় কি একবার, ইলিশা আছে নি? ইলিশা কত করি বিকের এখন? ইলিশা আসলে পদ্মার ইলিশা নি? চানখুরিটা নাই নি? কত করি বেচরায়? বেচিরাম 1000 টাকা কেজি। এখন কো ইলিশা আসলে কম পাওয়া যায়, ও দৌকা ইলিশা পদ্মার। চানখুরিটা আম্বরখানা আইলেও পাইবা 1000 টাকা কেজি। দুলাল ভাইর দোকান। দুলাল ভাইর দোকান এটা। চানখুরি ইলিশা দুলাল ভাইর দোকান, যারা শখ উঠে খাইতা, লইয়া যাইবা, লগে বরফ এক চাক্কা ফিরি পাইবা। ও দৌকা। আর শীতর দিন বরফ দিয়া কিতা তো মরতা এনি টাইম। হ্যাঁ? আর ও দৌকা, রূপসাদা। ইটা খাইলে বেমার আজার যা আছে সব কমি যাইব না কিতা রে বউ? ও আচ্ছা, বাতর বেদনা, কিতা শরীর, কিতা বাবা? ভাইও না এটা। কোমরো ধরা, মাজা ব্যথা, ওটা, ওটা কমি যাইব। আসেন, আসেন। লাইভও নাই এটা। লাইভ চলের ভাই, বাড়ি, হয়, হয়। কিতা লইছুন নি মাছ? হয়। কিয়াত মাছ? মুরুগ লইছো তো মাছ বাজার আইলা এনে। তে তারার দুঃখ লাগবো না? মাছও লাগি আইছে। তো লইলাও, পদ্মার ওটা লইলাও, রুগু কমবো, ভাত আছে নি? শেওলার মাছ আছে নি? ওগুন, ওগুন, ওগুন শেওলার। ও গুড়া, গুড়া ডুম্বুর ওগুন। ওগুন নাও। যাই হোক, ভাই সাহেব, দুলাল ভাই সাহেব বেচরা ইলিশা। 1000 টাকা কেজি, যারা যারা খাইতা আম্বরখানা আইবা। আর সিলেটর ম্যাগাজিন দেখি আইলে আরো কিছু 50 টাকা কম পাইবা। না কিতা রে বউ? অনলাইনে দেখি আইলে। কম নি? হয়, হয়। এ দেও, আমারে দেও। দেও। হয়, বহুরূপী। ধন্যবাদ। না কিতা রে, অবিধা নেই কি? ও, ফাঙ্গাস বিকে না, বিকি যিবো দেখাইলে, ও দেখো। ইগুন লটো তিনোটা কত কইলাও? 100 টাকা কেজি। লটো কইলাও তিনোটা। লটো তিনোটা 300, আইও। 300, তে তো ঠিক আছে। ইটা বাদ দিলাই না কিতা? খাবাইতায় না তো তুমরা। থাকবার কথা কইতায় নায়, যাইগি আমি। ধন্যবাদ সবরে। তারপরে ও শোনা।